އަސްލު ވިޔަފާރިވެރިން. މެއިން ސްޕޮންސަރ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ޞިއްޙަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ސްޓޭޓް މިނިސްޓަރުން، ޑެޕިއުޓީ މިނިސްޓަރުން، މާފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބާ ޙުސެން ރިޒާ އާދަމް، ޔުނިސެފްގެ އޮފިޝަލުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޙަފްލާ ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދުޅަހެޔޮ ދިރިއުޅުން ކެމްޕޭން އިފްތިތާޙް ކުރުމުގެ ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ރަސްމިއްޔާތު ހުށައަޅައިދޭނީ އަޅުގަނޑު ޙުސެން އަލްދާން ބިން ޢަބްދުލް ވައްހާބް. މިއަދުގެ ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔަވާ ވިދާޅުވީ ޔޫޝައު ޢަލީ ޖަމްޝީދު. އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ ދުޅަހެޔޮ ދިރިއުޅުން ކެމްޕޭނާ ގުޅިގެން ތައްޔާރު ކުރެވިފައިވާ ޕްރެޒެންޓޭޝަނެއް. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ޕަބްލިކް ހެލްތް ކޯޑިނޭޓާ ފާތިމަތު ނަޖުދާ. ފާތިމަތު ނަޖުދާ. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މިއަދު އިފްތިތާޙް ކުރެވިގެން މިދާ ކެމްޕޭންގެ ތަޞައްވަރަކީ އާއްމު ޞިއްޙަތު ކުރިއެރުވުމަށް ބާރުވެރި ކުރެވިފައިވާ މުޖްތަމަޢުތަކެއް ރަށްރަށުގަ އުފެއްދުން. ދުޅަހެޔޮ ދިރިއުޅުން އުފާވެރި މުޖްތަމަޢުގެ ކޮންސެޕްޓްގަ އަޅުމެން ކުރިއަށް މިގެންދާ ކެމްޕޭނަކީ ހަގީގަތުގަ މުޖްތަމަޢުގެ އެންމެނަށްވެސް އަމާޒު ކުރެވިގެން ކުރިއަށް ގެންދެވޭ ކެމްޕޭނެއް. މާނަޔަކީ ކުޑަކުދިންނާ، ޒުވާނުންނާ، އަންހެނުންނާ އަދި ދޮށީ އުމުރުގެ ބޭފުޅުންނަށްވެސް މި ކެމްޕޭންގެ ތެރެއިން ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވިގެންދާނެ. މި ކެމްޕޭންގެ މަގްސަދުތަކަށް ބަލާލާއިރު، އާއްމުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމާ، ދުރާލާ ބަލިތައް ދެނެގަނެ ފިޔަވަޅު އެޅުމާ، ކެއުންބުއިމުގެ ރަނގަޅު އާދަތަކާ، ސިއްހީ ރަނގަޅު އާދަތަކަށް މުޖްތަމަޢު އަހުލުވެރިކޮށް ބާރުވެރިކުރުވުން ހިމެނޭ. މީގެ އިތުރުން، ސިއްހަތު ކުރިއެރުވުމަށް މުއައްސަސާތަކާ ޖަމްޢިއްޔާތަކުގެ ބާރުވެރިކަން އިތުރުކުރުމާ، ތިމާވެއްޓަށް ލިބޭ ގެއްލުންތަކާ، އަދި ތިމާވެށީގެ މައްސަލަތަކާ ގުޅިގެން ސިއްހަތަށް ކުރާ ނޭދެވޭ އަސަރުތައް ކުޑަކުރުމަކީ ވެސް މި ކެމްޕޭންގެ އަމާޒެއް. މީގެ އިތުރުން، ސިއްހަތު ރައްކާތެރިކުރުމަށް ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް މުޖްތަމަޢު އަހުލުވެރިކުރުމަކީ ވެސް މި ކެމްޕޭންގެ މަގްސަދެއް. މިހާ ހިސާބުން ތިބޭފުޅުންނަށް މި ދައްކާލަނީ، މި ކެމްޕޭންގެ ތެރެއިން ހަގީގަތުގަ ކޮންމެ ރަށެއްގެ މުޖްތަމަޢެއްގަ ވެސް ކުރިއަށް ގެންދެވިދާނެ ބައެއް ހަރަކާތްތައް. މިގޮތުން ކުޑަކުދިންނަށް އަމާޒުކޮށްގެން ސްކޫލް ކުދިންނަށް ހެލްތީ ސްކޫލް ޑޭޒް ފާހަގަކުރެވިދާނެ. އެކަމުގެ ސަބަބުން ސާފުތާހިރުކަމާ ނިއުޓްރިޝަންއަށް އެކުދިންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރެވިގެންދާނެ. އާބާދީގެ ޒުވާނުންނާ ބޮޑެތި މީހުންނަށް އަމާޒުކޮށް ވޯކް އެންޑް ޓޯކް ވެލްނެސްގެ ނަމުގަ ހިނގާލުންތައް ތިބޭފުޅުންނަށް މި ކެމްޕޭންގެ ތެރެއިން ކުރިއަށް ގެންދެވިދާނެ. ހުރިހާ އުމުރުފުރާތަކަށް އަމާޒުކޮށްގެން ފެމިލީ ފިޓްނަސް ފަން ފެއާ ފަދަ ފެއާތައް ބޭއްވުމަކީ ހަގީގަތުގަ އެ ރަށެއްގަ އޮންނަ މި އެކުވެރިކަމާ ރޫހު މި ގުޅުން ބަދަހިވެގެންދާ ކަމެއް އިނގޭތޯ. މީގެ އިތުރުން މިފަދަ ހަވީރުތަކުގެ ހަވީރު ކުރިއަށް ގެންދާއިރުގަ އަޅުމެން ފެއާތަކުގެ ތެރޭ މި ކުރާ ސްކްރީނިން ވެގެން ދަނީ ދުރާލާ ބަލިތައް ދެނެގަނެވި އެ ބަލިތަކުން ރައްކާތެރިވުމަށް ލިބޭ ފުރުސަތެއްގެ ގޮތުގަ. އަންހެނުންނާ ޒުވާނުންނަށް އަމާޒުކޮށްގެން ފައިދާހުރި ކާނާ ބޭނުންކޮށްގެން ކާބޯތަކެތި ތައްޔާރުކުރުމުގެ ކުކިން ކޮންޓެސްޓްތައް ފަދަ ތިބޭފުޅުންނަށް ކުރިއަށް ގެންދެވިދާނެ އެފަދަ ހަރަކާތްތައް. އިނގޭތޯ؟ މިފަދަ ކަންކަން މިގޮތަށް ކުރުމުން މިންހެޔޮ އަދި ފައިދާހުރި ކާނާ ބޭނުންކުރުމަށާއެކު، ތައްޔާރީ ކާނާ މަދުކުރުމަށް އާއްމުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުވެ، އެ އާދަ އަށަގެންނެވުމަށް ބާރަކަށް ވެގެން އެބަދޭ. ފަންނުވެރިކަމުގެ ތެރެއިން ސިއްހީ މައުލޫމާތު ފޯރުކޮށްދިނުމުން މިޒަމާނާ މާހައުލާ ގުޅޭނެހެން އަދި އާއްމުން ގަޔާވާ ގޮތަށް ސިއްހަތާ ބެހޭ ގިނަ މައުލޫމާތުތަކެއް މުޖުތަމަޢަށް ފޯރުކޮށްދެވިގެންދާނެ. ކޮންމެ ރަށެއްގަވެސް އިސް ރަށްވެހިންނަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ބައެއް އެރަށެއްގަ. އިސް ރަށްވެހިންނާ ޒުވާނުންގެ މެދުގަ ވާހަކަ ކިޔުމުގެ ބައްދަލުވުންތަކެއް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިދާނެ. އެކަމުގެ ސަބަބުން ނަފްސާނީ ސިއްހަތާ އިސް ރަށްވެހިންނާ އެހެނިހެން އުމުރުފުރާތަކުގެ ބޭފުޅުންގެ މެދުގަވާ ގުޅުން ބަދަހިވެގެންދާނެ. މޫދު ކަސްރަތު ސެޝަންތަކަކީ މި ވަގުތުވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކުގަ ކުރިއަށް ގެންދާ ސެޝަންތަކެއް، ވަރަށް ގިނަ ބޭފުޅުން އެންޖޯއި ވެސް ކުރައްވާ ސެޝަންތަކެއް. މިފަދަ ސެޝަންތައް ކުރިއަށް ގެންދިޔުމުން ހެލިފެލިވެ އުޅުމާ، ކަސްރަތު ކުރުމާ، އަދި ހިތުގެ ސިއްހަތާ ސްޓްރެސް ރިލީޒް ކުރުމަށް ވެސް އެހީތެރިވެދޭ. އަޅުމެންގެ ދިވެހި ރާއްޖެއަކީ މޫސުމީ ގޮތުން ވިއްސާރަ ދުވަސްވަރު މަދިރީގެ ޒަރީއާއިން ޖެހޭ ބަލިތައް ގިނަ ކަމަށް ރިޕޯޓް ކުރެވޭ ގައުމެއް. ތިބޭފުޅުންގެ ކޮމިއުނިޓީތަކުގަ ރަށްތަކުގަ މަދިރި ކޮންޓްރޯލް ކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގާއިރު، ވާދަވެރި ގޮތެއްގަ މިފަދަ ޕްރޮގްރާމްތައް ހިންގުން ވެގެންދާނީ ހަމަގައިމުވެސް މި މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށް ލިބިގެންދާ ބާރަކަށް. ކޮންމެ މަސައްކަތެއް ކުރިކަމުގަ ވިޔަސް، އެ މަސައްކަތެއް ބަލާގަންނަ ކަމުގެ އުފާވެރިކަން ލިބިގެން ދިއުމަކީ އެ މަސައްކަތެއް ކުރާ ބަޔަކު އެކަމެއް ކުރުމަށް ލިބޭ އިތުރު ހިތްވަރެއް. ރަށު ފެންވަރުގަ އާއްމު ސިއްހަތުގެ ޗެމްޕިއަންސް ހޮވުމުގެ ޕްރޮގްރާމްތައް ފަދަ ޕްރޮގްރާމްތައް ހިންގުމަކީ ލީޑަޝިޕް ބިނާކުރުމާ ސިއްހީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ލިބިގެންދާނެ އިތުރު ހިތްވަރެއް. ހަމައެއާއެކު އަޅުމެން ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ސްކޫލް ހެލްތް ހީރޯ އެވޯޑް ވެސް ތިބޭފުޅުންނަށް ތައާރަފް ކުރެވިދާނެ. އެކަމުގެ ސަބަބުން ޕިއަރ ލީޑް ހެލްތް ޕްރޮމޯޝަން އިތުރަށް ޕްރޮމޯޓް ކުރެވިގެންދާނެ. އަޅުން ދެންމެ ތިބޭފުޅުންނާ ހިއްސާ މިކުރީ މި ކެމްޕޭންގެ ދަށުން ކޮންމެ އަތޮޅެއްގެ ކޮންމެ އާބާދީއެއްގަ ވެސް ކުރިއަށް ގެންދެވިދާނެ ހަރަކާތްތަކެއް. މި ހަރަކާތްތަކުގެ އިތުރުން ވެސް ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ކްރިއޭޓިވްކޮށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލައިފަ. ތިބޭފުޅުން ކުރިއަށް ގެންދާ ހަރަކާތްތައް ރިޕޯޓް ކުރުމުގެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ. އެއާ އެކުގަ ހިންގޭ ހަރަކާތްތައް މޮނީޓަރކޮށް އެސެސް ކުރެވޭނެ. އެސެސް ކުރުމުގަ އަޅުމެން މި ބަލަނީ މި ހަރަކާތްތައް ހިންގުމުގެ ސަބަބުން މީހުންގެ ދިރިއުޅުމާ ވައްޓަފާޅިއަށް އައި ބަދަލު، އަދި ހަމަ އެއާ އެކުގަ ހިންގޭ ހަރަކާތްތަކާ މެދު އެ މުޖުތަމައެއްގެ އެ އާބާދީގެ މީހުން ދެކޭ ގޮތް. ދެން މިއޮތީ އެންމެ އުފާވެރި ވަގުތުކޮޅު. ހަމަގައިމުވެސް މި ކެމްޕޭންގެ ތެރެއިން އަޅުންމެން ތައާރަފް އެބަކުރަން އެވޯޑެއް. ކެމްޕޭންގެ މަސައްކަތާ ހަރަކާތްތަކާ ގުޅުވައިގެން އާއްމު ސިއްހަތަށްޓަކާ ރަނގަޅަށް މަސައްކަތްކުރާ ފަރާތްތަކަށް މި ކެމްޕޭންގެ ތެރެއިން ހިތްވަރު ދިނުމުގެ އެވޯޑް ދިނުމަށް ވަނީ ނިންމިފަ. އަދި ކަނޑައެޅޭ މިންގަނޑުތަކެއްގެ މައްޗަށް ބިނާކޮށް ނަތީޖާ ހާސިލް ކުރާ ފަރާތްތަކަށް ދެވޭ އެވޯޑްތައް މި ރަސްމިއްޔާތުގަ ތައާރަފް ކުރެވިގެންދާނެ. މިއަދު މި ތައާރަފް ކުރެވޭ ކެމްޕޭނާ ބެހޭ މައުލޫމާތު ބައްދަލުވުންތަކާ ސަރކިއުލާގެ ޒަރީއާއިން ހުރިހާ ސިއްހީ ހިދުމަތްދޭ ފަރާތްތަކާ ވެސް ހިއްސާ ކުރެވޭނެ. އަދި މި ކެމްޕޭންގެ ހަރަކާތްތައް ހިންގުމަށްޓަކާ ކޮންމެ ރަށަކަށް ވެސް އެއް އަހަރު ދުވަހުގެ މުއްދަތެއް ދެވޭނެ. އަޅުމެން ކެމްޕޭން ހިންގުމުގަ ސިއްހީ ވުޒާރާޔާ އެކުގަ ރަށު ކައުންސިލްތަކާ، ތައުލީމީ ދާއިރާގަ ސްކޫލްތަކާ، ޔުނިވަރސިޓީތަކާ، މީގެ އިތުރުން ރަށު ކައުންސިލްތަކުގެ އިތުރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ، އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ، ސަރުކާރާ އަމިއްލަ މުއައްސަސާތަކުގެ އިތުރުން ޔޫތު ފޯކަލް ޕޮއިންޓުން ވެސް ބައިވެރިވާނެ. އަޅުން އުއްމީދު ކުރަނީ މި ކެމްޕޭން ވެގެން ދާނީ ވަރަށް ކާމިޔާބު، އަޅުންމެންގެ މުޖުތަމައު އިތުރަށް ދުޅަހެޔޮ މުޖުތަމައަކަށް ހެދުމަށް ކުރެވިގެންދާ މަސައްކަތުގަ އިތުރުވެގެންދާނެ ބޮޅެއް ކަމުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ނަޖުދާ. ދުޅަހެޔޮ ދިރިއުޅުމަށް މަގުފަހިވާ އާދަތަކާ ބަލިތަކުން ރައްކާތެރިވުމުގެ މުހިއްމު ކަމާމެދު ރައްޔިތުން ހޭލުންތެރިވެ، މުޅި މުޖުތަމައުގެ ބައިވެރިވުމާއެކު ކޮންމެ ރަށެއްގައިވެސް ސިއްހަތު ކުރިއެރުވުމަށް ބާރުވެރި ކުރެވިފައިވާ މުޖުތަމައުއެއް ބިނާ ކުރެވިގެން ދިއުމަކީ، ދުޅަހެޔޮ ދިރިއުޅުމަކަށް އެޅޭ ހަރުދަނާ ބިންގަލެއްކަން ޔަގީން. ކުރިއަށް ދެން އޮތީ ސިއްހަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލޮބުވެތި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ގުރައިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، ހެލްތު މިނިސްޓްރީގެ އިސް ބޭފުޅުން، އަޅުގަނޑުމެންގެ މި މުހިއްމު ކެމްޕޭނުގެ އެންމެހާ ބައިވެރިން، ގުރައިދޫ ދާއިރާގެ ގުރައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި ޓީވީގެ ޒަރީއާއިން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ ތަޢާރަފްގައި އިވިގެން ދިޔަ ފަދައިން އަޅުގަނޑުމެން މިއަދު މި އިޙްތިފާލް ކުރަނީ ދުޅަހެޔޮ ދިރިއުޅުން އުފާވެރި މުޖުތަމަޢު މި މުހިއްމު ކެމްޕޭން. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، އަދި އެންމެ ބޮޑު އުފަލެއްކަމުގަ ދެކެނީ، މި މުހިއްމު ކެމްޕޭން އިފްތާޙު ކޮށްދެއްވާ، މި މުހިއްމު މެސެޖު ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ފަސްޓް ލޭޑީ ވަޑައިގެން އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވުމަށްޓަކާ އެކަމަނާޔަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދެންނެވުން. ޝުކުރިއްޔާ މެޑަމް. އެކަމަނާގެ ބައިވެރިވުން މިކަމުގައި އޮތުން އެ ރަމްޒުކޮށްދެނީ، ދިވެހި ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ދެއްވާ ސަމާލުކަން. ސަރުކާރުގެ ޞިއްޙީ ސިޔާސަތުތައް ބައްޓަން ކުރެވުމުގަ، މި ސަރުކާރުގެ އާދެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޞިއްޙީ ސިޔާސަތު ބައްޓަން ކުރުމުގަ އެންމެ މުހިއްމު އިސްކަމެއް ދެވިފާވަނީ ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށް. ބަލިވުމުގެ ކުރިން ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ މުހިއްމުކަމަށް. މުޅި ދުނިޔެ، ރާއްޖޭގެ އިތުރުން މުޅި ދުނިޔެ ވެސް މިއަދު ހެކިވާނެ ފަދައިން ދިވެހި ރާއްޖެ ވަނީ މިކަމުގަ މިއަދު ނަމޫނާ ދައްކަވާފަ. މިއަދުގެ ސަރުކާރުން ވަނީ ވަރަށް މުހިއްމު އެހާމެ ބޯލްޑް ޑެސިޝަންތަކެއް ދިވެހި ރައްޔިތުންގެ ޞިއްޙަތާ ގުޅޭ ކަންކަމުގަ، ޚާއްޞަކޮށް ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ކަންކަން ބައްޓަން ކުރަންޖެހޭނެ މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް ނިންމުންތަކެއް ނިންމަވާފަ، ގޮތްތަކެއް ނިންމަވާފަ. އޭގެ މާ ތަފްޞީލްތަކަށް އަޅުގަނޑު މިއަދު ދާކަށް ނެތީމު. އެހެން ނަމަވެސް، ސަރުކާރުން ކަށަވަރުކޮށްދޭން ބޭނުންވަނީ، ރައީސްގެ މި ސިޔާސަތުތަކާއެކު އަޅުގަނޑުމެން ބަލިވީމަ ބޭސް ކުރުމަށް އިސްކަންދޭ ފަދައިން ނުވަތަ އެއަށްވުރެ ބޮޑަށް ބަލިވުމުގެ ކުރިން ދިވެހި މުޖުތަމަޢު ރައްކާތެރިވެ އޮތުމަށްޓަކާ އަޅަންޖެހޭ ކޮންމެ ފިޔަވަޅެއް އެޅުމުގަ މި ސަރުކާރު އެދައްކަނީ ނަމޫނާ ދައްކަވަމުންނޭ. ރައީސް އެ ގެންދަވަނީ އެންމެ އިސް ލީޑަރެއްގެ ހައިސިއްޔަތުން، ގައުމުގެ ވަލިއްޔުލް އަމްރުގެ ހައިސިއްޔަތުން މިކަމުގަ ވަރަށް ސާބިތުކަމާއެކު، ކެތްތެރިކަމާއެކު، ޙިކްމަތްތެރިކަމާއެކު، ވިސްނުންތެރިކަމާއެކު ނަމޫނާ ދައްކަވަމުންނޭ. ޤާނޫނީ ގޮތުން ނަންގަވަންޖެހޭ ފިޔަވަޅުތައް ނަންގަވަމުން، މުޖުތަމަޢުގެ ބައިވެރިވުން ހޯއްދެވުމަށްޓަކާ ކުރައްވަންޖެހޭ މަސައްކަތްތައް ކުރެއްވުމަށް. އަޅުގަނޑަށް މިނިސްޓްރީއަށް އަންގަވާފަ ވަނީ މި މުހިއްމު ކެމްޕޭން ބާރަށް ހަލުވިކަމާއެކު ގެންދެވުމަށް. އިރާދަކުރެއްވިޔާ ރައީސްގެ އެ ލަފާފުޅާ އިރުޝާދާއެކު އަޅުގަނޑުމެން މިކަން ވަރަށް ބާރަށް ކުރިއަށް ގެންދާނަން. މުޅި ޤައުމަށް އަޅުގަނޑުމެން މީގެ ޚިޔާލުތަކާ، ފިލާވަޅުތަކާ، ކަންކަން ކުރަންވީ ގޮތުގަ އެހީތެރިކަންދީ، އެއްބާރުލުންދީ، އެންމެންގެ ބައިވެރިވުން، އެންމެންގެ ޝާމިލުވުން ހިމެނޭ ކެމްޕޭނެއް ގޮތުގަ މިކަން ކުރިއަށް ގެންދާނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މުޅި ހެލްތުގެ، މުޅި ދުނިޔޭގަ ވެސް އޮތް މައިގަނޑު މަފްހޫމަކީ ހެލްތް އިޒް އަ ޝެއާޑް ރެސްޕޮންސިބިލިޓީ ކަން. މިއީ މިއަދު މައިގަނޑު މައުޟޫއަކީ، ދުޅަހެޔޮ އާބާދީއެއް، ދުޅަހެޔޮ މުޖުތަމަޢެއް، ޞިއްޙީ ގޮތުން ރަނގަޅު އާބާދީއެއް ބިނާކުރުމަށްޓަކާ އެންމެންގެ ބައިވެރިވުން، އެންމެންގެ ޝާމިލުވުން އެބަ ބޭނުންވޭ. މިއަދު އަޅުގަނޑުމެން މި އިޙްތިފާލު ކުރަނީ މިދެންނެވިހެން ރަށްރަށުގެ ކައުންސިލްތަކާ، ސްކޫލްތަކާ، އެންޖީއޯސްތަކާ، ތުއްތު ކުދިންނާ، ޒުވާނުންނާ މި އެންމެން ގުޅިގެން އެންމެންގެ ޒިންމާއެއް ގޮތުގަ ކުރެވޭ ކަމެއްގެ ގޮތުގަ މިކަން ކުރިއަށް ގެންދިޔުން. އިތުރު ތަފްޞީލްތަކަށް ނުގޮސް އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން، މެޑަމް ވެސް ވާހަކަފުޅު އޮތުމާއެކު. އެހެން ނަމަވެސް، މިކަމުގަ އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަކިވަކިން ނަންތައް ނުދެންނެވިއެއްކަމަކު، އަޅުގަނޑުމެން ހުރިހާ ޕާޓްނަރސް ބޯޑުން އެބަ ފެނޭ. ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުން ތިޔަ ބައިވެރިވެލައްވަނީ ޤައުމު ބިނާކުރުމުގެ ވަރަށް މުހިއްމު މަސައްކަތެއްގަ. އަދި ޚާއްޞަކޮށް މިއަދު ގުރައިދޫގަ މިކަން ބޭއްވޭތީ، ގުރައިދޫގެ ލޮބުވެތި ރައްޔިތުން ވަރަށް ހިތްހެޔޮކަމާއެކު އަޅުގަނޑުމެންނަށް މަރުޙަބާ ދަންނަވާ، މިކަމުގަ ދެއްވާ އެހީތެރިކަމަށްޓަކާ ޚާއްޞަކޮށް ގުރައިދޫގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން، ސަރުކާރާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރެވޭ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ދިވެހި މުޖުތަމަޢަކީ ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމަޢެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަ މިވަގުތަށް ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. މި ޙަފްލާގަ ކުރިއަށް ދެން އޮތީ ދުޅަހެޔޮ ދިރިއުޅުން ކެމްޕޭން އިފްތިތާޙް ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން އެދެން. މެޑަމް ސާޖިދާ މުޙައްމަދު. ދުޅަހެޔޮ ދިރިއުޅުން، އުފާވެރި މުޖްތަމަޢު. މި ކެމްޕޭނަކީ ދިރިއުޅުމުގެ އާދަކާދަތަކާ ކެއިން ބުއިން ހުންނަ ގޮތުން ރާއްޖޭގަ އާއްމުވަމުންދާ ބަލިތަކުން ދުރުހެލިވެ ރައްކާތެރިވުމަށް ރައްޔިތުން ހޭލުންތެރިކުރުމާ އަހުލުވެރިކުރުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދެވޭ ގައުމީ ކެމްޕޭނެއް. ކެމްޕޭންގެ މަސައްކަތްތަކާ ހަރަކާތްތަކާ ގުޅުވައިގެން އާއްމު ސިއްހަތަށްޓަކާ އެންމެ ރަނގަޅަށް މަސައްކަތްކުރާ ފަރާތްތަކުގެ އަގު ވަޒަންކުރުމަށާ ހާސިލްކުރާ ކާމިޔާބީތައް ދެމެހެއްޓުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން މި ކެމްޕޭންގެ ދަށުން އެވޯޑްތަކެއް ދިނުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން، ދުޅަހެޔޮ ދިރިއުޅުން، އުފާވެރި މުޖްތަމަޢު ރަށު އެވޯޑް. ދުޅަހެޔޮ ދިރިއުޅުން، އުފާވެރި މުޖްތަމަޢު ސްކޫލް އެވޯޑް. ދުޅަހެޔޮ ދިރިއުޅުން، އުފާވެރި މުޖްތަމަޢު ޖަމިއްޔާ އެވޯޑް. ޝުކުރިއްޔާ މެޑަމް. މި ޙަފްލާގަ ދެން ކުރިއަށް އޮތީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން އެދެން. މެޑަމް ސާޖިދާ މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަލާމަތް ބުއްދިއާއި ދުޅަހެޔޮކަމުގެ ނިޢުމަތް އިންސާނާއަށް ދެއްވި އޯގާވަންތަ މާތް ﷲ އަށް ޙަމްދު ކުރަން. ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގައި އެންމެ ރިވެތި ނަމޫނާ ދެއްކެވި ލޮބުވެތި މުޙައްމަދު ނަބީ ކަލޭގެފާނަށާއި، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ރައްޔިތުން މަޖިލީހުގެ މާފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރިޒާ އާދަމް، ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލާ މައިމޫނާ އަބޫބަކުރު، ގުރައިދޫ ކައުންސިލްގެ މެމްބަރުން، އެންމެހާ ޢިއްޒަތްތެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބައްދަލުވާ ވަގުތު ދުލުން ބުނެއުޅޭ ވަރަށް ޚާއްޞަ ދެ ބުނުމެއް އޮވޭ. ފުރަތަމަ ބުނުމަކީ، އައްސަލާމު ޢަލައިކުމް. މާނަޔަކީ، ތިބާގެ މައްޗަށް ސަލާމަތްކަން ހުއްޓޭ. އޭގެ ފަހުން ދެން އަޅުގަނޑުމެން ކޮށްލަނީ ސުވާލެއް، ޙާލު ކިހިނެއްހޭ؟ އާދެ، މި ދެ ބުނުމަށް ބަލާއިރުވެސް، މި ދެ ޢިބާރާތުގެ މާނައިން ވެސް އިޝާރާތް ކުރަނީ އެއްކަމަކަށް. އެއީ ސަލާމަތާއި ރައްކާތެރިކަމަށް. ކޮންކަހަލަ ސަލާމަތެއްތޯ؟ ކޮންކަހަލަ ރައްކާތެރިކަމެއްތޯ؟ ހަމަ ގައިމުވެސް ޖާނަށް ލިބޭ ރައްކާތެރިކަމާއި ސަލާމަތްތެރިކަން އޭގައި ހިމެނޭ. ހަމަ އެހެންމެ ދުޅަހެޔޮކަމާއި، ހިތްފަސޭހަކަމާއި، އުފާވެރިކަމަށް އެދޭކަން މި ދެ ޢިބާރާތުން އެބަ ހާމަވޭ. އެހެންވީމާ، މިއިން އެނގެނީ އަޅުގަނޑުމެންގެ ކޮންމެ ދޭދޭ ބައްދަލުވުމެއް ވެސް ފެށެނީ ދުޅަހެޔޮކަމަށް އެދެމުންކަން، އުފާވެރިކަމަށް އެދެމުންކަން. އެގޮތަށް އަޅުގަނޑުމެން އެދެނީ އެއީ އިންސާނަކަށް ނުވަތަ އިންސާނީ މުޖުތަމަޢަކަށް ކޮންމެހެން ބޭނުންވާ ދިރިއުޅުމުގެ އަސާސީ ބަހާޔަކަށް ވާތީކަން. ޝައްކެއް ނެތް. އެހެންވީމާ، މި ރަސްމިއްޔާތަކީ ވަރަށް ޚާއްޞަ ރަސްމިއްޔާތެއް. ވަރަށް އުއްމީދީ ރަސްމިއްޔާތެއް. ސަބަބަކީ މިއީ ދިރިއުޅުމުގެ ނުރަނގަޅު އާދަތަކާއި، ކެއުންބުއިމުގެ ކަންކަން ބެހެއްޓޭ ގޮތުން، ޞިއްޙަތަށް ލިބޭ ގެއްލުންތަކާ މެދު ހޭލުންތެރިކުރުމުގެ ގައުމީ ހަރަކާތެއް ފެށުމުގެ ރަސްމިއްޔާތު. ދިރިއުޅުމާއި، ކެއުންބުއިމުގެ ރަނގަޅު އާދަތައް ދަސްވެ، އެކަމަށް އަހުލުވެރިވުމަކީ ދުޅަހެޔޮ އުފާވެރި ދިރިއުޅުމެއްގެ ތަޅުދަނޑި. ގައުމެއް ބިނާކުރުމުގައި އެ ގައުމެއްގެ ޞިއްޙަތަށް މިފަދައިން އިސްކަން ދިނުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ތޫނު ސިކުނޑިތަކެއް، މުރާލި އަތްތަކެއް، ހީވާގި ކެރޭ ހުނަރުވެރިންތަކެއް އުފެދޭނީ އޭރުން. އެފަދަ ގައުމެއްގައި އޮންނާނީ އުފާވެރިކަން، ހިތްފަސޭހަކަން، ތަހުޒީބާއި އުފެއްދުންތެރިކަން. އާދެ، ސަލާމަތް ޞިއްޙަތާއި ދިރިއުޅުމުގެ ރަނގަޅު އާދަތަކަށް އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ވެސް ވަރަށް ބާރުއަޅާ. ޙަލާލު ރަނގަޅު ތަކެތި ކައިބޮއެ އުޅުމަށް ކީރިތި ޤުރުއާނުގައި އަންގަވާފައިވޭ. ކެއުންބުއިމުގެ ވަކި މިންތަކެއް ގެންގުޅުމަށް މޫރިތި ސުންނަތުގައި އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވޭ. ފުރިހަމަ މުސްލިމެއްގެ ދިރިއުޅުން ބިނާވެފައި އޮންނަނީ ޙަރަކާތްތެރިކަމުގެ މައްޗަށް. ރޫޙާނީ ޞިއްޙަތާއި، ނަފްސާނީ ޞިއްޙަތާއި، އަދި ޖިސްމާނީ ޞިއްޙަތުގެ މައްޗަށް. ރީތި މާތް އަޚްލާޤުގެ މައްޗަށް. އަޅުގަނޑުމެންގެ އަޅުކަންތަކުން އަޅުގަނޑުމެންގެ އަޚްލާޤު ޒީނަތްތެރިކޮށް، ރޫޙު ޠާހިރުކޮށްދޭ. އަޅުގަނޑުމެންގެ އިސްލާމީ މުޢާމަލާތްތައް ކަމަށްވާ އެކަކު އަނެކަކަށް ކަމޭހިތުމާއި، ތެދުވެރިވުމާއި، ޢަދުލުވެރިވުމާއި، މިފަދަ ކަންކަމުން ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރުވޭ. ލޯތްބާއި، ކުލުނު މުޖުތަމަޢުގައި އާލާވެ، އަޅުގަނޑުމެން މުސްލިމުންގެ މުރާލި ދިރިއުޅުމާއި، ކެއުންބުއިމުގެ ހަރުދަނާ އާދަތަކާއި، ޢިއްފަތްތެރި ސުލޫކުގެ ސަބަބުން ޖިސްމާނީ ދުޅަހެޔޮކަން ލިބިދޭ. ވީމާ، އަޅުގަނޑުމެންނަކީ މުސްލިމްކަމުގައި ވީތީވެސް، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ގައުމު ދުޅަހެޔޮ އުފާވެރި ގައުމެއްގެ ގޮތުގައި ބޭއްވުމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަވާނެ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. ދިވެހި ގައުމަކީ ސަރުކާރުން އިސްނަވައިގެން ކުރިއަށް ގެންދަވާ މިފަދަ ރަނގަޅު ކަންކަމަށް އަބަދުވެސް ވަރަށް ތަރުޙީބު ދޭ ގައުމެއް. އަސާސީ ތަޢުލީމުގެ މަޝްރޫޢަށް ބޮޑު ތަރުޙީބެއް ލިބުނު. ދަނޑުހެއްދުމުގެ މަޝްރޫއަށް ބޮޑު ތަރުހީބެއް ލިބުނު. އޭގެ ކުރިން، ރައީސް ނާސިރުގެ ދުވަސްވަރު ރާއްޖޭގައި ހިންގުނު ގައުމީ ވައިގެ ބަނދަރެއް ހެދުމުގެ މަޝްރޫއުގައި މުޅި ދިވެހި ގައުމު ބައިވެރިވި. ކުޑަކުދިންނަށް ފައިދާހުރި ކާނާ ދިނުމުގެ ހޭލުންތެރިކަން އާއްމުކުރަން ކުރެވުނު މަސައްކަތްތައް ވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުން ވަނީ ބަލައިގެންފަ. ހަމަ އެހެންމެ، ދާދި ފަހުން މިހާރުގެ ސަރުކާރުން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާން ކުރެއްވި، އަންނަން އޮތް ޖީލުތައް ދުންފަތާ ދުރުހެލިކުރުމުގެ މަޝްރޫޢު ނުވަތަ ޖެނެރޭޝަނަލް ބޭންއަށް ބޮޑު ތަރުހީބެއް ލިބޭތަން އެބަ ފެނޭ. އެހެންވީމާ، ދިވެހީންގެ ޠަބީޢަތުގަ އަބަދުވެސް ދިވެހީންނަކީ ރަނގަޅު ކަންކަމަށް އާނއެކޭ ބުނާ ބައެއް. އެގޮތުން، ދިވެހިރާއްޖެއާ ދިވެހި ގައުމާ މެދު އަބަދުވެސް ހިތުގަ ދިރެމުންދަނީ އުއްމީދު. އަބަދުވެސް އާލާވަމުންދަނީ ޔަގީންކަން. ޢިއްޒަތްތެރި ޙާޒިރީން، މިއަދު ދިވެހީންގެ ޞިއްޙަތަށް ހެޔޮ ބަދަލެއް ގެނެވޭ ގައުމީ ކެމްޕޭނެއް މި އިފްތިތާޙު ކުރެވުނީ، އެކަމަށް ދިވެހި ގައުމު ވަރަށް ބޭނުން ޖެހިފައިވާ ދަނޑިވަޅެއްގަ. މި ކެމްޕޭނުގެ މުޅި ރާއްޖެ ބައިވެރިވާނެކަން ޔަގީން. އެކަމަކު، މި ބައިވެރިވުން ދެވޭ ގޮތާމެދު ވިސްނާލުން މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެން. ބައެއްގެ ކިބައިގަ ރަނގަޅު ސިފަތައް ހަރުލެއްވުމަށްޓަކާ އެބައެއްގެ ވެށި އެގޮތަށް ބަދަލުވާން ޖެހޭ. ވެށީގައި ނުރަނގަޅު ނުފޫޒުތަކުގެ އޮއެވަރު މާ ގަދަނަމަ، އޭގެ ނުރަނގަޅު އަސަރު ކުރާ ގޮތްވޭ. އެހެންވީމާ، ކެއުންބުއިމުގެ ރަނގަޅު އާދަތަކާއި، ތަކެތީގެ ހޭލުންތެރިކަން މަޢުލޫމާތުގެ ގޮތުގައި ފޯރުވާ ދެވޭ އިރު، ކާއެއްޗިހި ވިއްކާ ތަންތަނުގެ ރަނގަޅު ދުޅަހެޔޮ ޞިއްޙަތަށް މަގުފަހި ކުރާ ކެއްކުންތައް ނުވަތަ ކާނާ ލިބެން ހުންނަން ޖެހޭ. ގައިންގަޔަށް އަރާ ނުރައްކާތެރި ބަލިތަކާ ބެހޭ ގޮތުން މަޢުލޫމާތު ދެވޭ އިރު، އެފަދަ ޢަމަލުތަކަށް މަގުފަހިވާ ގޮތަށް މުޖުތަމަޢުގައި ހުޅުވިފައިވާ ދޮރުތައް ބަންދުކުރަން ޖެހޭ. ހަރަކާތްތެރިކަމާއި ކަސްރަތުގެ މުހިއްމުކަމުގެ މަޢުލޫމާތު ދެވޭއިރު، ދުވަހުގެ ތާވަލުން އެކަމަށް ވަގުތު ހުސްކުރެވެން ޖެހޭ. އާދެ، މިގޮތުން މިފަދަ ކޮންމެ ކަމަކީވެސް ތިމާޔާ ހިސާބުން ތިމާ ފަށައިގަންނަ ކަމަކަށް ވާން ޖެހޭ. ކާބޯތަކެތި ވިއްކާ ފަރާތްތަކުން ޞިއްޙަތަށް ފައިދާހުރި ކާބޯތަކެތި ވިއްކެވިދާނެ. ފިލްމުތައް ޑްރާމާތައް އުފައްދާ ފަރާތްތަކުން ނުވަތަ ބައެއްކަހަލަ ވިޔަފާރިތައް ކުރައްވާ ފަރާތްތަކުން އެބޭފުޅުންގެ ޚިދުމަތް މިދެންނެވި މަގުން މީހުންނަށް އަޚްލާޤުގެ ރީތި އާދަތައް ފޯރުވައިދޭ ގޮތަށް އެ ޚިދުމަތްތައް ބައްޓަން ކުރެވިދާނެ. ހަމަ އެހެންމެ ކުރިންވެސް ދަންނަވާލި ފަދައިން ކަސްރަތު ކުރުމަކީވެސް އަމިއްލަ ތާވަލުގެ ބަޔަކަށް ހެއްދެވިދާނެ. އެންމެހާ ޙާޒިރީން، އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުމެން އެންމެންނާއި އަންނަން އޮތް ޖީލުތަކުގެ ދުޅަހެޔޮކަމަށް އެދި، މި ފެށުނު މުހިއްމު ގައުމީ ކެމްޕޭނުގައި އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދިވެއްސަކުވެސް ހިތާ ރޫޙުން ބައިވެރިވުން. މީގަ ހަމަ އަޅުގަނޑުވެސް ޝާމިލްވާ ގޮތަށް، ކޮންމެ ރަނގަޅު ކަމެއް ލިބިގަތުމުގައި އަމިއްލައަށް ނަފްސު އެކަމަށް އެންމެ ފުރަތަމަ އިސްކުރެއްވުން. އެއަށްފަހު މުޖުތަމަޢު އަދި މުޅި ގައުމު. ގައުމެއްގެ ދުޅަހެޔޮކަން އުފެދި ބިނާވެގެން އަންނަނީ ޝައްކެއްވެސް ނެތް ގޮތުގައި މި ތަރުތީބުން. މާތް ﷲ މިގޮތުގައި އަޅުގަނޑުމެންނަށް ކާމިޔާބީ ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މެޑަމް. އާދެ، މިހާ ހިސާބުން މިއަދުގެ މި ރަސްމިއްޔާތު މިވަނީ ނިމުމަކަށް އައިސްފަ. މި އިވެންޓް ކުރިއަށް ގެންދެވުނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާއެކު. މިގޮތުން ޔުނިސެފް، ޕީއެސްއެމް، ގުރައިދޫ ހެލްތް ސެންޓާ، ގުރައިދޫ ކައުންސިލް އަދި މިރަށުގެ ހުރިހާ މުއައްސަސާތައް ފާހަގަކޮށްލަން. އަދި އެ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ސަރަހައްދުގަ ކުރިއަށްގެންދާ ހަރަކާތްތަކަށް އެންމެ ބޭފުޅުންނަށްވެސް ދައުވަތު އަރުވަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.